여러분들이 봤을 때도 백스윙이 크지 않잖아요. 그래도 160m까지 가는 걸 볼 수 있을 거예요. 그래서 이 다운블러가 된다면 높이 뛰기, 공을 위로 손목이 풀리면서 퍼올려 치는 샷이 아니라 공의 탄도가 낮아지면서 좀 더 낮게 출발하면서 공이 멀리 뛰기, 공의 직진성을 가지고 쭉 뻗어나가는 구질로 바뀐다면 비거리가 정말 많이 늘어날 거예요. 이 작은 백스윙에선 손목을 절대 풀어서 못 칠 거예요. 연습을 해보시면 알겠지만 손이 계속 앞에서 들어가는 느낌을 받으실 수 있을 겁니다. 그래서 탄도가 낮아지면서 비거리가 증가하게 될 수 있는 것이죠.